హాయ్ ఫ్రెండ్స్, బెంగళూరు టు విజయవాడ మా జర్నీ ఎలా ఉంటుందో మీరు కూడా చూసేయండి. ఎవరికైనా ఇంట్రెస్ట్ ఉంటేనే చూడండి, లేకపోతే ఎందుకంటే చాలామంది జర్నీ చేస్తూనే ఉంటారు బెంగళూరు టు విజయవాడ. సో ఇంకా ఇది రొటీన్గానే ఉంటుంది, ఓకేనా అండి. మా పిల్లలతో మేము ఎలా చేస్తున్నాము, మా జర్నీ ఎలా ఉంటుందని చూపిస్తున్నాను. ఇంకా మా ఇంటి దగ్గర క్యాబ్ ఎక్కేసామండి. ఇంకా కరెక్ట్గా విఆర్ఎల్ బుక్ చేసుకున్నాం మేము. ఇంకా వాళ్ళ ఆఫీస్ దగ్గరికే వెళ్ళి బస్సు ఎక్కేసామండి. బస్సు అయితే చాలా కంఫర్ట్గా ఉందండి. బెంగళూరు టు విజయవాడ బస్సు అయితే కనుక సూపర్, కొత్త బస్సు అనుకుంటా. మేము ఎక్కిన పాయింట్ కేఆర్పురం మార్కెట్ ఉంటుంది కదండి, ఆ మార్కెట్ దగ్గర ఆపోజిట్ ఎక్కాం మేము. అక్కడే జాయిల్కాస్ అన్ని గోల్డ్ షాప్స్ ఉంటాయి. ఇంకా బస్ విషయానికి వస్తే సూపర్ అండి. అసలు కూర్చోడానికి కంఫర్ట్గానే ఉంది, చక్కగా పడుకోవడానికి అయితే ఇంకా సూపర్. బెడ్ సైజు కూడా చాలా పెద్దగా వచ్చింది. ఆరామ్స్గా ఒక పిల్లోడు, ఇద్దరు హస్బెండ్ వైఫ్ చక్కగా పడుకోవచ్చు అనమాట. అంత కంఫర్ట్గా ఉంది. ఇంకా ల్యాప్టాప్ అండ్ ఫోన్ ఛార్జర్ అవి కూడా ఇచ్చారు, కేబుల్స్వి. తర్వాత ఇదిగోండి, కూర్చుంటే మనకి బ్యాగ్ ఆనుకోవడానికి చక్కగా సీట్ కూడా ఎంత కంఫర్ట్గా ఉందో. ఈవెన్ వీళ్ళు వాష్రూమ్స్ కాపిన పాయింట్ కూడా చాలా మంచిగా ఉందండి, డిన్నర్కి వాష్రూమ్స్కి. ఎందుకంటే చాలా మంచిగా, కొన్ని బస్సెస్ అయితే మంచిగా సరిగ్గా చూడరనమాట, డాబాస్ దగ్గర అలా ఆపుతారు. వీళ్ళైతే చక్కగా రెస్టారెంట్ దగ్గర ఆపారండి. ఐ థింక్ ఇది ఫ్రెష్ రెస్టారెంట్ అనుకుంటా. నేను సరిగా ఆ టైంలో చూడలేదు, ఎందుకంటే అరౌండ్ ఆపింది 11 ఆర్ 10:30 అయిపోయింది. ఎందుకంటే మేము ఎక్కిందే 9:30కి బస్సు స్టార్ట్ అయింది. సో అక్కడికి వెళ్ళేప్పటికి నియర్లీ 10:30 అయిపోయి ఉండొచ్చు. అందుకని నేను అంత అబ్జర్వ్ చేయలేదు. ఇంకా బస్ చూపిస్తున్నాను చూడండి. ఈవెన్ ఫస్ట్ సీట్ అయితే కనుక కొంచెం ఇబ్బందిగా ఉంటుందండి. ఫస్ట్ స్లీపర్ సీట్ అయితే అప్పరు, ఎందుకంటే అది మాటికి డోర్ తీస్తూ వేస్తూ ఉంటారనమాట జనాలు. అప్పుడు మనకి అంత కంఫర్ట్గా ఉండదు పడుకోవడానికి. నేను ఒకసారి ఇబ్బంది పడ్డానండి. సో నేను ఇంకా లైఫ్లో ఆ ఫస్ట్ సీట్ అంటే కనుక వద్దంటాను. ఎందుకంటే అది కరువు ఉంటుంది, సరిగా పడుకోలేము కూడా. అండ్ డోర్ తీస్తూ వేస్తూ ఉంటారు కదా, చాలా డిస్టర్బ్గా ఉంటుంది. ఇంకా రిమైనింగ్ సీట్స్ అన్నీ ఏవైనా బాగుంటుంది, కానీ ఫస్ట్ మాత్రం నా ఎక్స్పీరియన్స్ అది. ఇంకా మేమైతే లాస్ట్ నుంచి బట్మన్ అనుకుంటా సీట్ బుక్ చేసుకున్నాము. ఇంకా ఒకళ్ళేమో పిల్లలు పైన అప్పరు, మేము మా ఫ్యామిలీ ఏమో కింద. అంటే మా తమ్ముడును మా పెద్దవాడు పైన పడుకున్నారు, ఇంకా మేము ముగ్గురం కిందండి. అలాగా ఇంకా మనకి టైము అంతా డిస్ప్లే అవుతూ ఉంటుంది అనమాట. ఈవెన్ సీసీటీవీ అవి కూడా ఉంటాయండి, కెమెరాస్. ఎందుకంటే నైట్ టైం ఏమైనా రాబరీస్ అలాంటివి జరగకుండా అవి సెక్యూర్గా ఉంటాయి. ఇగోండి, ఇంకా బస్ స్టార్ట్ అవుతుంది. ఇంకా మిగతాదంతా నేను మార్నింగ్ వ్యూ పోస్ట్ చూపిస్తాను చూడండి. ఇగోండి, అన్ని బస్సెస్ అదే టైంకి వెళ్తూ ఉంటాయి. ఆల్మోస్ట్ అన్ని బస్సెస్ వెళ్ళిపోతాయండి. 6:30, 7:30 లోపే స్టార్ట్ అయిపోతూ ఉంటాయి ఎర్లీగానే, ఎందుకంటే మళ్ళీ లేట్ అయిపోతుందని. కానీ ఇప్పుడు జర్నీ మంచిగా అయిపోతుందిలేండి, హైవే బాగుంది కదా. ఈ టికెట్స్ ఏంటంటే లగేజ్ టికెట్స్ అండి. అవి బస్ వాళ్ళు ఇస్తారు. మన లగేజ్ కలెక్ట్ చేసుకునేటప్పుడు ఆ టికెట్స్ చూపిస్తే సరిపోతుంది, మనీ ఏం పే చేయక్కర్లేదండి. ఇన్కేస్ ఎక్స్ట్రా లగేజ్ ఏమైనా ఉంటే వాళ్ళు అడుగుతారు, అంటే మరి ఓవర్ ఎక్కువ ఉంటే. ఒక మనిషికి అయితే 2 or 3 2 అనుకుంటా, ఐ థింక్ సరిపోతుంది. ఇంకా మార్నింగ్ అయిందండి. ఇదిగోండి, ఇంకా ఎండ అయితే చాలా ఎక్కువగా వచ్చేసిందండి బస్సులోకే మాకు. ఇక్కడ ఎందుకంటే అప్పటిదాకా వర్షాలు పడుతూ ఉన్నాయి కదండి బెంగళూరులో, ఒకేసారి ఎండ అలా ఉండేప్పటికీ మాకు చాలా అమ్మో అనిపించింది. ఆ 4 days ఫుల్ ఎండలే అండి మేమున్న 4 days. ఇంకా పిల్లలు అయితే ఫుల్ నలిగిపోయారు జర్నీ అంటే. ఇంకా ఈరోజే మండేనే ఇంకా స్కూల్కి వెళ్ళారనమాట, కానీ నాట్ ఫీలింగ్ వెల్. బట్ అప్పటికి 1 week నుంచే స్కూల్కి పంపించలేదు కదా, మళ్ళీ పిల్లలు వెనకబడిపోతారని ఇంకా పంపించాను. ఇంకా ఆంజనేయ స్వామి విగ్రహం అండి, అది మీకు చూపిద్దాం అనుకున్నాను, కానీ కొంచెం దూరం వచ్చాక క్యాప్చర్ చేశాను చూడండి. ఇంకా లైన్గా గుళ్ళు, అసలు స్ట్రీట్కి గుళ్ళు స్టార్ట్ అవుతాయండి. కొంచెం దూరం అయిన తర్వాత చాలా బాగా అనిపిస్తుంది. ఈ పొలాలు ఏంటంటే అది వాళ్ళు అక్కడ క్రికెట్ ఆడుతున్నారండి, అందుకని అది అంత లాంగ్ జూమ్ చేద్దాం అనుకున్నాను, కానీ బస్సు ఫాస్ట్కి ఆ జూమ్ చేయలేకపోయాను. సండే కదండి, అసలు భలే అందరూ క్రికెట్ ఆడుతున్నారు ఆ ఏరియాలో, ఆ ప్లేస్లో, ఆ గ్రౌండ్లో. చాలా బాగా అనిపించింది. ఇంకా ఇవన్నీ ట్రాక్టర్ అవన్నీ సేల్కండి, అదొక కంపెనీ అనుకుంటా, ఐ థింక్. ఇగండి, మా వాళ్ళు మళ్ళీ నా ఫోన్ తీసుకున్నారు. సో తెలిసిందే కదా, అది నొక్కేస్తూ ఉంటారు. ఇది గుంటూరు మార్కెట్ ఏరియా అండి. అంటే నేను ఎందుకు ఈ పాయింట్ చూపించానంటే, ఇక్కడ నెత్తలు, ఉప్పు చేపలు అన్నీ అమ్ముతున్నారండి. ఆ టైంకి సండే కదా, ఫుల్ క్రౌడ్ ఉందన్నమాట. అవన్నీ
కరెక్ట్గా అది క్యాప్చర్ చేద్దాం అనుకునేపాటికి అది మిస్ అయింది, కానీ పక్కన ఉన్న వెజిటేబుల్స్ అయిపడ్డాయి. ఇదిగోండి మేక చూడండి, అసలు ఎంత భలే వేలాడదీశారు. సండే కదా, ఈ మెమరీస్ చాలా బాగుంటాయని చెప్పి నేను అలా క్యాప్చర్ చేసుకున్నాను. మాకైతే కనుక బెంగళూరులో మాల్స్లో ఎక్కువ అమ్ముతారు, సేల్ చేస్తారు. ఈవెన్ ఇంకేంటంటే స్ట్రీట్లో షాప్స్ ఉంటాయి కదా, అక్కడ అంతే. మనకి ఇలా మార్కెట్ లాగా పెద్దగా ఏమి ఉండదు. ఓన్లీ సండేస్ ఏమైనా కొంచెం క్రౌడ్ ఉంటుందేమో, కానీ మిగతా టైంలో అసలు మార్కెట్ అనే ఏమి ఉండదు అనమాట. షాప్స్లోకి వెళ్ళి కొనుక్కోవడమే. ఇంకా అందుకని నాకు చూడగానే మన పాత రోజులు గుర్తొచ్చి ఇంకా అందుకని అలా క్యాప్చర్ చేసుకున్నాను. ఇది నా మెమరీ కోసం అలా స్టోర్ చేసి ఉంచుకుంటా అండి. ఏమైనా డిఫరెంట్గా చిన్నప్పుడు ఏమైనా కనిపిస్తే అలాగా. అదే యూట్యూబ్ పుణ్యమా అని అన్నీ ఉంటాయి కదా మెమరీలో ఫోన్లో అని చెప్పి. ఇంకా ఈ శ్రీరామనవమి టెంపుల్, రాముడి టెంపుల్ ఎందుకు చూపించానంటే అండి, ఇక్కడ శ్రీరామనవమి చాలా బాగా చేస్తారండి. ఇక్కడ వర్కర్స్ అందరూ ఉంటారనమాట, ఇక్కడ టాపీ వాళ్ళు అందరూ. ఇంకా నాకు చాలా బాగా అనిపించింది. ఈ బిల్డింగ్ ఎప్పటి నుంచో అలా ఉండిపోయిందండి. ఇంకా నేనైతే ఎక్కువ బెంగళూరులో చూస్తాను అలా బిల్డింగ్స్ ఉండిపోవడం, కానీ గుంటూరులో అది ఎప్పటి నుంచో అలా ఉండిపోయిందండి. చూసినప్పుడల్లా చాలా బాధేస్తుంది. ఎందుకో ఆ ఓనర్కి ఎంత లాస్ వచ్చి ఉంటుందో కదా అని చెప్పి. ఇంకా చూడండి, సన్ వచ్చేసింది అనమాట. ఫుల్ అసలు ఎండ. నియర్లీ మేము 8:30 కల్లా దిగిపోయామండి. 9:30కి ఎక్కాము. 8 o'clock కల్లా అక్కడ దిగిపోయాం అనమాట విజయవాడ. సో హైవే బాగుందండి ఈసారి, అంటే మంచిగా అయింది. ఇంకొంచెం ఎక్కడో వర్క్ జరుగుతుందంట, అది కూడా అయిపోతే ఇంకా చాలా ఫాస్ట్గా వచ్చేయచ్చు అనుకున్నారు. ఇంకా ఇదిగోండి మంగళగిరి వైపు అసలు బిల్డింగ్స్ చూడండి. ఇది అసలు ఎప్పుడు చూసినా నాకు మంచిగా అనిపిస్తుందండి. ఆ చెట్లు, ఆ బిల్డింగ్స్ ఫుల్ డెవలప్ అయిపోయింది అటు సైడు. ఇంకా విజయవాడకి వచ్చే హైవే అనుకుంటా అయితే. ఇంకా ఇంకోండి అపార్ట్మెంట్లు అసలు ఒక రేంజ్లో ఉంటాయి. ఇది ఓన్లీ స్ట్రైట్గా వస్తుందండి. మా హస్బెండ్ అనుకుంటా అయితే. ఇంక పిల్లలు స్క్రీన్ సరిగా తీయలేదు, ఇది ఇగ్నోర్ చేయండి, ఏమనుకోవద్దు. ఈ స్క్రీన్ మాత్రం ఎందుకంటే ఫోన్ ఒక్కొక్కరి దగ్గర ఉంటుంది కదండి. సో ఎవరికి ఇష్టం ఉన్నట్టు వాళ్ళు తీసేస్తారు. నేను ఆల్రెడీ ముందే చెప్తాను, కొంచెం ఇలా అడ్డంగా పెట్టి తీయండి నాన్న అంటాను, కానీ వాళ్ళు ఆ టైంకి గుర్తుండవు కదండి, అలా తీసేస్తూ ఉంటారనమాట. ఇంకా మా పిల్లలు చూపిస్తున్నారు, డాడీ అది చూపించు ఇది చూపించు అని చెప్పి వాళ్ళ డాడీకి. అసలు ఈ మొక్కలు, ఆ బిల్డింగ్ అసలు సూపర్ కదండి. అసలు ఇది లాస్ట్ టైం నేను బెంగళూరు టు విజయవాడ వెళ్ళినప్పుడు కూడా ఈ వీడియో పోస్ట్ చేశానండి. మళ్ళీ అగైన్ ఇది అంటే ఈ బిట్ ఎందుకో ఇది బాగా నచ్చుతుంది అనమాట, బాగా అనిపిస్తుంది చూడగానే ఇది మన విజయవాడ అని. ఇదిగోండి ఇంకా అయిపోయిన తర్వాత నేను ఏమండి ఈ జర్నీ చేస్తున్నప్పుడు కొంచెం నిద్ర రాకుండా ఉంటుందండి కూర్చునేటప్పుడు. మా హస్బెండ్ అయితే చూడు అని చెప్పి నాకు అది కూడా వీడియో తీశారండి. యాక్చువల్లీ ఇదంతా ఆయన సెట్ చేసి ఉంచారనమాట. నేను వాయిస్ ఓవర్ ఇస్తున్నా. సో నేను కంటిన్యూ చేస్తున్నప్పుడు నాకు ఆ బిట్టు కూడా వచ్చిందండి. ఓకే అనుకున్నాను, సర్లే ఇదో ఫన్నీలా ఉంటుందని చెప్పి. నువ్వు కూర్చొని కూడా నిద్రపోతావా అని చెప్పి. జర్నీ చేసేటప్పుడు అవి కామన్ కదండి. సరే ఇదొక జోక్లా ఉంటుందిలే, మీరు కూడా చూసి నవ్వుకుందరు అని చెప్పి నేను అలా అది కూడా పోస్ట్ చేశాను, కంటిన్యూ చేశాను అనమాట వాయిస్ ఓవర్లో. ఇంకోండి బిల్డింగ్స్ చూడండి, అసలు సూపర్ కదా అసలు. అదండి, మీకు నచ్చితేనే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి నా ఛానల్ని. ఈ కొండలు అవన్నీ చూసినప్పుడు అసలు ఎంత బాగా అనిపిస్తుందో. 2 కొండల మధ్యలో రోడ్డు, అసలు చాలా బాగుంది కదండి మన విజయవాడ. ఇంకా మంచిగా క్యాప్చర్ చేయొచ్చు, అంటే అడ్డంగా పెట్టుంటే ఇంకా మంచిగా. చూడండి నన్ను, ఇదిగోండి నేను చెప్పాను కదా, నేను కూర్చొని ఏదో అది బాగా ఎండగా వస్తుందని చెప్పి అలా పడుకున్నానండి. ఇంకా అంతే, వితిన్ సెకండ్లో ఇంకా అంతేనండి. 8 కల్లా మేము దిగిపోయాము కరెక్ట్గా వారధి దగ్గర. ఇంకా అంతేనండి, బాయ్, థ్యాంక్ యూ ఫర్